హే ఎవ్రీవన్, ఇది పార్ట్ 2. చిన్న తిరుపతికి నడిచి వెళ్తున్నామని చెప్పాను కదా. ఆ ఊరి గుడి ట్రస్ట్ వాళ్ళే మాకు ఫుడ్, స్నాక్స్ ఇవన్నీ వాళ్ళే ప్రొవైడ్ చేశారు. ఇంకా బ్రేక్ఫాస్ట్ కంప్లీట్ చేసేసుకుని మళ్ళీ నడకైతే స్టార్ట్ చేసేసాము. ఇడ్లీ తిని ఒక అరగంట కూడా కాలేదు, అప్పుడే ఎండ వచ్చేసింది. ఇంకా ఫుల్ డీహైడ్రేట్ అయిపోతుందని చెప్పి కోకోనట్ వాటర్ తాగి ఇంకా స్టార్ట్ అయిపోయాను. మా ఊరి నుంచి చిన్న తిరుపతి అయితే 90 కిలోమీటర్స్ ఉంటుంది. మేము కొంచెం షార్ట్ కట్స్లో వస్తాం కాబట్టి ఒక 10 కిలోమీటర్స్ వరకు కవర్ చేయొచ్చేమో. ఇంకా అలా హైవే ఎక్కాము. ఇంకా అలా నడుచుకుంటూ మధ్య మధ్యలో ఆగుతూ ఇంకా లంచ్ టైం అయితే అయిపోయింది 12:30. మళ్ళీ మాకు ఫుడ్ అయితే తెచ్చేశారు. అసలు నేను లైఫ్లో అనుకోలేదు ఇలా రోడ్డు మీదకి వచ్చి లంచ్ చేస్తానని. ఇంకా ఇలానే రోడ్డు మీదకి వచ్చి లంచ్ అయితే ఫినిష్ చేసి ఒక 5 మినిట్స్ 10 మినిట్స్ అలా కూర్చుని మళ్ళీ స్టార్ట్ అయిపోయాము. లంచ్ టైంలోనే మాకైతే స్నాక్స్ కూడా ప్రొవైడ్ చేస్తారు. అప్పటి వరకు బాగానే ఉన్నాము. ఇంకా నైట్ అయ్యేసరికి మా కష్టాలు ఎలా ఉన్నాయో నెక్స్ట్ పార్ట్లో చూపిస్తాను. Like, share and subscribe to my channel Unknown Candidate Vlogs. Bye.